Animesh, you'll start. You'll start. No, no. अच्छा ठीक. I'll start. Thank you, friends in the media. सबको मीडिया से मैं धन्यवाद बोलना चाहता हूँ। आज ये प्रेस कॉन्फ्रेंस यहाँ में हो रहा है टू इन्फॉर्म यू दैट हमारे तिपरा मोथा में आज दो बहुत सीनियर लीडर्स आर जॉइनिंग आवर पार्टी तिपरा मोथा। हमारे बाजू में हमारे एमएलए एंड फॉर्मर वाइस प्रेसिडेंट ऑफ द बीजेपी बुर्ब मोहन त्रिपुरा, very senior leader, former deputy speaker, BAC chairman, MLA, ex-MLA गौरी शंकर रियांग। मैं आप सबको बोलना चाहता हूं कि आज जिन्होंने इन सीनियर लीडर्स को कन्विंस किया कि तिपरा मोथा ही एक पार्टी है जहां में आप हमारे इंडिजिनस पीपल के कॉन्स्टिट्यूशनल राइट्स के लिए फाइट कर सकते हैं। बुर्ब मोहन त्रिपुरा एंड आई वेलकम गौरी बाबू टू द तिपरा मोथा पार्टी। द तिपरा मोथा पार्टी वॉज फॉर्म्ड फॉर द प्रोटेक्शन एंड फॉर द कॉन्स्टिट्यूशनल राइट्स स्पेशली ग्रेटर तिपरा लैंड ऑफ द इंडियन। जब इन्होंने हमारा पार्टी को ज्वाइन किया तो इन्होंने एक भी कंडीशन नहीं रखा, अनकंडीशनली आए। बुर्ब मोहन त्रिपुरा जो बीजेपी के वाइस प्रेसिडेंट थे, सिटिंग एमएलए थे, जब इन्होंने तिपरा मोथा को ज्वाइन किया है तो इन्होंने क्लियरली बोला है कि मेरा कोई कंडीशन नहीं है, मैं दोफा के साथ अपना लॉयल्टी वफादारी निभाना चाहता हूं। मैं इन दोनों को वेलकम करता हूं और जिन्होंने भी ये इनके ज्वाइनिंग में हमें हेल्प किया उनका नाम भी मैं एक्नॉलेज करना चाहता हूं। जो हमारे TWF के मेंबर्स हैं, हमारे ब्लॉक लेवल मेंबर्स हैं, प्रेसिडेंट्स हैं, हमारे YTF के मेंबर्स हैं, मैं उनको थैंक यू बोलना चाहता हूं क्योंकि इनके बिना ये लोग हमारे पार्टी में आज नहीं आते। स्पेशल थैंक यू टू हरेंद्र रियांग, सपनाती रियांग। Special thanks to the members of the Korbuk Tipra Motha, हरेंद्र त्रिपुरा, संजय मानिक त्रिपुरा, हमारे TWF के लीडर्स लोग एंड मेरे संग हमारे CM भी बैठे हैं, मेरे डेप्यूटी CM भी बैठे हैं, मेरे सीनियर EM चित्तरंजन देवबर्मा वो भी बैठे हैं। मैं सबको थैंक यू बोलना चाहता हूं क्योंकि कोई भी जब नया पार्टी ज्वाइन करता है तो उनको हमें वेलकम करना चाहिए और इन्होंने बहुत अच्छा रोल प्ले किया, कंस्ट्रक्टिव रोल प्ले किया कि इतने सीनियर लोग हमारे पार्टी में ज्वाइन हुए। आई वुड नाउ ऑफर द स्टेज टू बुर्बो बाबू एंड उसके बाद मैं गौरी बाबू को भी बोलूँगा कि कुछ बोलने के लिए। अब सामने पहिला काप्लाइसा इसोरनो खुलुमो जत और मानजक फाइनाय मीडिया ताकुक ताई बुकुक ए आनी जतनी सिनी अहानी बुबग्रा सिनी महाराजा तुनी मानजक फाइनाय सिनी एबी सिनी CM
MDC rok UM rok ani takuk bukuk mothani joto burui rok burui bodol okra bodol sikala bodol jotono ani khakchangma ta hambai masago tamni hingkai ang tunui oro kaisa poila ani porichoy ani sini mungkai ang Burbo Mohon Tripura ani asol sini mungkai ang kaisa Tiprasa bukung bera eke ani asol hamjak mani khai kaisa thaincha o thaincha tunui sini bubagra Maharaja ni tuidul mani bai o thaincha no thumoi thaincha khayoi manmani bagui tunui ang belai khaksang mata hambai nok joto tunui Tripura muthani joto samung tangnai rok buddhijibi ainjibi theke jotono ang tebesa khaksang ma hambai masago tamni kai sung oro thaincha thainchana ang hamjak mani nokbo hamjaka tai ani kaisa hamjak mani togo asol obokhai ha Greater Tripura Land tabok nongni bisingo jotona hamjagoi sung joto oro phaika tunui joto media rok bo tunui okokno nok sanai hini bahakago je Tripura hano Greater Tripura Land nainei rok sung ongkha tamahin thainchano hamjangnai rok ongkha boni bagoi sung oro phai mani ang tunui besi kok saya 1 minute ba 1 minute se kok sanai tam nahi kai ang tuni asai katal asai mani sal o asai mani salo ang kaisano saya hamya yasa surui sinunggoi kok sanani ongya ang tuni tongthok mani kok sanani hine musuk mani aini bagoi kaisano saya ang salbiya nai oboni bagoi ang je tongthok mani ang khai ang tunui kai ang ek kothai ang bujainani musugo je bini nukhungni chamri ang Tripura jatini bishoy naitong jat o naitong jatini chamri hingkai prithibir aro bonokosol tamahin saya aro kurui saya bolte ei bini nukhung chamri khai mokol kosa kanapho khunjur babisana thongpong yakung kongsa lenga phong osuggo sini naitong parani tongo aifana ang je chamri 4.5 বছরনি চামরি খাতেকা ও 4.5 বছরনি চামরি আং কংসায়া ইয়াক কংনি খাজাক আনি বুখুক মুথুজাক আং যে কষ্ট খাই তংখা আইফনা আনি দুঃখ কষ্টনি কগ্ন সানানি মুসুক ইয়া আইফনো তবু আনি তামাহিন আনি সাংনি কাইতর হয়তো সারাদি হিনি হিংকানা অবনা আং tamahin nongni thani joto kaitun thani khoma সমস উচ্চারণ খাইকা যাং কাইসানি জায়া থানানি হিয়া আইফোনা আং সাজাকা আইফোনা আনি অবতি যেটি সানানি হিকে কাবাংমা কক্টং আং তুনি সাচিলিয়া আইফোনা যে আং চারাই ফাংসিনি সিমি যে সরুংমানি প্রাকৃতিকনি সিমি পশু পক্ষিনি থানি সরুংমানি আইফোনা বলাই মন্ত্রী সন্ত্রী অংজাক বিনি উপাদিত অনেক তঙ্গ আং বেশি সামায়া আইফোনা বেশি সালিয়া গরিশঙ্কর দ্বারা সাইখানা নয় একে আং তুনুই যে ইয়কমাই যত ত্রিপুরা মুথানি কর্মী রব মাচু বানাই অর তুনুইনি অ সাল আনি বাগৈ তামহিন এমন সাল তংথকমানি সাল অব আর তাই সানানি আনি খুব বাই পাইয়া এফোনা তুনুই আর তেকেসা আং সানানি মুসুক মানিখাই ऐसे तुनुई जे जागा गो मुसुकमानी तंगनानी मुसुकमानी ओ जागा गो जों जत थांचाखे सामंग टांगलायनाय थांचानि बिसिंतै जों जे नांगमानी जों नांखा हिंकै जों तामाहिन आसुक से खायसेना आं ताइ सालिया अबनि बागै अर
जतनी थानी तेबेसा आं खाकसामा हामबाय अ सन्दा जरागो जतन तेबेसा आनी अकरानो खुलुमै और जत आनी साकचालाय आनी सालाय कतैनो कातुनि थानी सुरियै आनी ककनो अरनो माथाका जतन खुलुमका। एक मिनट, उसके पहले गौरी बाबू को बात करने दीजिए, उसके बाद आई अलाउ ऑल द मीडिया टू आस्क क्वेश्चंस। यहाँ में कोई भी आप सबसे सवाल पूछ सकते हैं। नाउ आई वुड लाइक गौरी बाबू टू स्पीक अ फ्यू वर्ड्स। गौरी Shankar Riyang is a former deputy speaker in the Tripura Assembly, MLA, also was the vice president of the BJP and was a sitting BSc chairman. तो मैं गौरी बाबू को फर्स्ट ऑफ ऑल धन्यवाद बोलना चाहता हूँ, and I would like him to say a few words. Thank you. বাংলা কখন মিক্স শুভ সন্ধ্যায় সবাইকে আন্তরিক শুভেচ্ছা জানাই। আজকের এই সাংবাদিক সম্মেলনে উপস্থিত আমাদের সর্বজন প্রিয় মহারাজা বুবাগ্রা এবং দলের মন্দার বিল্ডার শ্রীযুক্ত প্রদ্যুৎ কিশোর বর্মন মহোদয়, আমার সঙ্গে উপস্থিত আছেন আমার সহোদর বন্ধুবর, যিনি আজকে আপনাদের সামনে এবং এই দলে আমার সমান সংযুক্ত হয়েছেন, শ্রী পূর্বমন ত্রিপুরা বিধায়ক। সঙ্গে আছেন এডিসির চিফ এক্সিকিউটিভ মেম্বার শ্রী পূর্ণমোহন জমাতিয়া মহোদয় এবং ডেপুটি সিএম আমার অনুষ স্নেহের এবং বন্ধুবর শ্রী অনিমেষ দেববর্মা মহোদয়, এবং আমার পাশে আছেন সিনিয়র এক্সিকিউটিভ মেম্বার চিত্তরঞ্জন দেববর্মা মহোদয়, প্রিয় সাংবাদিক বন্ধুগণ, পেছনে আমার কর্মীবৃন্দ। আজকে আমি এই দলে যোগ দিয়েছি। যোগ দেওয়ার ইচ্ছা অনেক দিন থেকেই ছিল, বিভিন্ন কারণে আমি যোগ দিতে পারিনি। আমি মানে খুশি এবং আনন্দিত যে দলে কাজ করার একটা সুযোগ আমি পাব। আমি কাজের মানুষ, বিজেপিতে জয়েন করেছি 18 না ঠিক 17তে জয়েন করেছি, 18তে ক্ষমতা এসেছি। এই দীর্ঘকাল কাজের কোনো সুযোগ দেওয়া হয়নি, সুযোগ পাইনি, যার ফলে আমি বিরক্ত হয়ে আজকে আমি এই দলে সংযুক্ত হয়েছি। তাছাড়া 1967 ইংরেজি থেকে 80 ইংরেজি পর্যন্ত প্রায় 13 বছর আমি যুব সমিতি বিভাগীয় সম্পাদক ছিলাম। তখন তো অবিভক্ত বা এই যে বিলোনিয়া ছিল, এখন তো শান্তিবাজার বিলোনিয়া আছে। এই অবিভক্ত বিলোনিয়া সাব ডিভিশনের ডিভিশনাল সেক্রেটারি যুব সমিতি বা টিউজেসের সঙ্গে সঙ্গে ইউকেএস কর্মচারী সংগঠনে আমি সম্পাদক ছিলাম। দীর্ঘদিন আমি আমার স্বজাতিদের জন্য যে পরিণামে এই এডিসি আমরা আনতে পেরেছি। আজকে যে উদ্দেশ্য নিয়ে এই সংগঠন বা এই দল কাজ করছে, এই উদ্দেশ্য আমাদের একদিন সফল হবে। কারণ তখন আমাদেরকে বিভিন্নভাবে তির্যকভাবে নিন্দা করা হয়েছে, সমালোচনা করা হয়েছে, তবু আমরা আমাদের টার্গেট পূরণ করতে পেরেছি। আমরা আশা করব আমাদের টার্গেট এখনও পূরণ হবে। যাই হোক, ফলেন ফল কারণ মনোনীয়তে, মুখে বড় বড় কথা বলে কোনো ফল হয় না, কাজের মাধ্যমেই ফল, কাজের মাধ্যমেই মানুষটাকে চেনা যায়। ফলের মাধ্যমে যেন আমরা গাছ চিনি, তেমনি কাজের মাধ্যমে মানুষ চেনা যায়। কাজ করতে চাই, কাজের মাধ্যমে আমার দল বিবেচনা করবে এবং মূল্যায়ন করবে। কেন দল ছেড়েছি এটা নিশ্চয়ই আপনাদের মনে প্রশ্ন থাকতে পারে। আমি শুধু উপনিষদের একটা শ্লোকেই আপনাদের বলবো যে উপনিষদের একটা খুব সুন্দর একটা শ্লোক আছে। শ্লোকটা যদি বলি বুঝবেন কেন দল ত্যাগ করেছে। শ্লোকে বলা হয়েছে, তেজের ধর্মং দয়াহীনং বিদ্যাহীনং গুরুর তেজের ক্রুধমুখী বাচ্চার নিষ্ঠহন বান্ধবান তেজের। সবাই বুঝেছেন নিশ্চয়ই। ধর্মহীন গুরু, ক্রোধমুখী বার্জা এবং স্নেহহীন বন্ধুদের পরিত্যাগ করবে। এটা মানে উপনিষদে একদম স্পষ্ট করে বলা। আমাদের মানে পূর্বতন যে দল আমি ছিলাম,
এখানে কোনো স্নেহ ছিল না আমার যতটুকু ধারণা। কাজ করতে যাই, কাজ করতে দেওয়া হয় এবং অনেক কথা আছে, পরে আস্তে আস্তে হয়তো আমি এক্সপ্রেস করবো সময় পেলে। আজকে এই অল্প সময়ে আপনাদের আর কিছুই বলবো না, আবারও আপনাদের ধন্যবাদ জানিয়ে আমার কথা শেষ করছি। নমস্কার। यहाँ में मेरे संग डायस में सीएम है, डेप्यूटी सीएम है, चित्तू रंजन देव वर्मा ईएम है। अगर आपको इनको भी कोई सवाल पूछना है, यू आर फ्री टू आस्क देम एनी क्वेश्चंस। एंड ऑफ कोर्स अगर आपको कोई भी सवाल आज के विषय में पूछना है, यू आर मोर देन हैप्पी टू, आई विल बी मोर देन हैप्पी टू आंसर। We heard that some board MLAs are ready to join Tipra Matha from ruling BJP. आई एम नॉट श्योर, जब होगा तब बोलेंगे, लेकिन जब तक होगा नहीं मैं कुछ भी बोलना नहीं चाहता हूँ। जिसको भी हमारे ग्रेटर तिपरा लैंड के मूवमेंट में उनको वो बाय हार्ट है तब आइए, मोस्ट वेलकम। अगर किसी को सिर्फ पोस्ट या पोजीशन के लिए आना है तब हमें सोचना पड़ेगा एज अ पार्टी। बट इफ़ यू आर कमिटेड टू द डिमांड ऑफ ग्रेटर तिपरा लैंड, यू डू नॉट हैव एनी प्री कंडीशंस, देन हम लोग सोचेंगे। लेकिन मैं अभी कुछ नहीं बोलना चाहता हूँ, जब होगा तब हम आपको बताएंगे। जब तक नहीं होगा मैं स्पेकुलेशन में नहीं जाना चाहता। আপনি বললেন আপনাকে কাজ করতে দেওয়া হয়নি, ভালো কথা। 4 বছর পর আপনি কেন জয়েন করেছেন, আগে কেন জয়েন করেছেন? কোথায়? এই দলে হ্যাঁ হ্যাঁ, এগুলো দেখুন, একটা দলে সংযুক্ত হওয়ার পরে আজকে এই দলে যোগ দিলাম, 2 দিন পরে, 2 মাস পরে, 1 বছর পরে আরেক দলে গেলাম, 3 মাস পরে আরেক দলে গেলাম। এটাকে পলিটিক্স বা রাজনীতি। বিজেপিতে তো আমি 17তে যোগ দিয়েছি এবং আজকে পর্যন্ত এই বিকালবেলায় আমি চেয়ারম্যানশিপ থেকে রিজাইন দিয়েছি, রিলিঙ্কুইশ করেছি। আর এই দলে আজকে যোগ দিলাম। কেন দিয়েছি আমি তো একটা শ্লোকের মাধ্যমে বলে দিয়েছি। কাজ করতে যে এই যে 3225 টাকা একটা চেয়ারম্যানের যে ভাতা মাস শেষ হলে হ্যাঁ কী করবে এতে? আমার বাড়িতে ডেইলি 200-300 কাপ চা বিস্কিট অতিথিদের খাওয়াতে হয়। চেয়ারম্যান যেহেতু, বাজারে দোকানে গেলে দাদা চা খাওয়ান, তারপরে গরিব দুর্বল অসহায় লোক আছে দিতে হয়। এটা চেয়ারম্যান না হলে আমি দেই, তখন 10,000 টাকা করে। 10,000 টাকা দিয়ে একটা চেয়ারম্যান হয় বাইকে করে দৌড়তে হবে, নয় সাইকেলে, না হয় গাড়ি হায়ার করতে হবে। গাড়ি হায়ার করলে তার মাসে কত খরচ? এটা হলো চেয়ারম্যানশিপের। তো প্রেসিডেন্ট, ভাইস প্রেসিডেন্ট হলো কি, নিজের টাকা, নিজের গাটের টাকা খরচ করে ধর্মনগরের দৌড়াও, সাবরুমের দৌড়াও, কাহা তো করার। দলকে বারবার বলেছি কিছু একটা ব্যবস্থা করে নাই। অর্থাৎ যারা কাজ করতে চায় তাদের কাজ করতেই দেওয়া হয়, অথচ যারা কাজের না তাদের গাড়ি ঘোড়া আছে, কত রকম এলাহি ব্যাপার আছে। আজকে দল সেই জায়গায় গিয়ে পৌঁছেছে। এই দলে অনেকেই থাকবেন, সবাই বেরিয়ে আসবে। কিন্তু এটা গণতান্ত্রিক দল না, এটা তো একটা কী বলা যায়, স্বৈরতান্ত্রিক দল হয়ে গেছে। দিল্লিতে নরেন্দ্র ভাই মোদী, আর এখানে তো আগে ছিলেন আমাদের মুখ্যমন্ত্রী, এখন আরেক মুখ্যমন্ত্রী, সে একই পথে চলছে। পত্রিকায় দেখলাম বুড়া ভাতা, এই বৃদ্ধ ভাতা না সামাজিক ভাতা 2,000 টাকা করা হয়েছে। আপনারা নিশ্চয়ই জানেন। এটা তো শুভঙ্করের খেল, শুভঙ্করের ফাঁকি পড়েছেন আপনারা? আগের দিন অঙ্কের মধ্যে এখন শুভঙ্করের ফাঁকি একটা ছড়া আছে, এটা দিয়ে অঙ্ক সলভ করা যায়। যে 1 লক্ষ সামথিং 35 টাকা জমিয়ে আজকে 2,000 টাকা করে আছে, মানে ললিপপ। এখন সাধারণ গরিব মানুষ 2,000 টাকা পেয়ে খুশি, কিন্তু বাকি যে 1,35,000 যে আজকে 42 মাস ধরে তারা ভাতা পায়নি, সেই টাকা যে জমে জমে, এই টাকাই আবার তাদেরকে 2,000 করে দেওয়া হয়েছে। মানুষ খুশি হয়েছে, কিন্তু আসলে ব্যাপারটা কি, এটা একটা ঠকানো হলো না? এরপরও প্রায় 200 না কত কোটি টাকা বাড়তি থাকবে, আর বাজেটের 400 কোটি টাকা তো আছেই। তাহলে এই 600 কোটি টাকা কোথায় যাবে? আপনার হিসাব করে বের করুন, আপনাই খুঁজে বের করুন। এই হলো অবস্থা। যাই হোক, আমি ছিলাম দলে দীর্ঘদিন, আমি দলের বিরুদ্ধে বেশি কথা বলবো না, শুধু এটাই বলতে চাই, দলে একটা শৃঙ্খলাহীন দল হয়ে গেছে। এটাতে
হয়তো শুভবুদ্ধি সম্পন্ন কোনো মানুষই এই দলে টিকতে পারবে না। आं पहिलादा साका तुनुई आनी पुनर्जन्म आचाय काताल आचाय मनी साल आं कायसानो एसा सुरै कायसानो सेजागोय कक्सानानि तुनुई आं नाख्लायो आइफोनो एककनो किसाननो सासिनाय तुनुई सिंह बाय सिंह तंगो मायुं बाय मायुं तंगो मासाबाय मुसुई तंमाया आं तुनुई थांचा न हामजाकनाय बबागेरानि थांचा बाय फायो असंनानिको सर काशनी सामान्य मुथुबदार सामान्य मुथुबदार फियोखन बदले तांगे सारे तांगो ना अब साकाय कक्साया फायनाय आं सालिया नों बुझिसिरि হাইকোর্টের বাইরে কোনো সামনের মাসের মধ্যেই ভিলেজ কাউন্সিল ইলেকশন করার কথা তারপরেই কিন্তু আজকে 23 ইলেকশন পাহাড় অলরেডি তিনটা মাথার দখলে আছে তো সমতল নিয়ে আপনার কি বক্তব্য যে পরিমাণে আপনার এখানে জয়েনিং হচ্ছে One to add one more thing. Yesterday, High Court has issued a notice, Election Commission of India, State Election Commission, as well as State ADC Administration for not enrolling the names of group people in the draft voter list for village council election. Okay, I'll just say something. Then I want my EM also to speak on this. First of all, the notice has been sent to the State Election Commission. Let them answer. As far as we are concerned, I think it is very clear that ब्रू के लिए सबसे ज़्यादा फाइट मैंने किया जब कंचनपुर में हमारे ब्रू को खाना नहीं दिया जा रहा था, जब स्टेट गवर्नमेंट के मिनिस्टर्स कंचनपुर जाके बोल रहे थे कि आप लोग मिजोरम चले जाओ क्योंकि यहाँ में अब खाना नहीं दिया जाएगा। उस समय मैं कुछ नहीं था, आई रिजाइन एज द कांग्रेस प्रेसिडेंट। मैं गया एंड आई सेड ब्रू को त्रिपुरा में रहना चाहिए। Amit Shah is on record thanking me for the rehabilitation of the Brus. I want the Brus to be in Tripura and I want them to be taking part. In fact, मेरा एक सपना है कि one of the rehabilitated Bru in Tripura should also become one day a MLA, minister and MP. State government ने इसको continuously delay किया। ये अकॉर्ड साइन किया गया 2020 में, 2022 सितंबर एंड हो रहा है। Till now, because of internal politics, 2-3 NGOs जो कंचनपुर में बैठे हैं उन्होंने ब्रू रिहेबिलिटेशन को डिले किया। द स्टेट गवर्नमेंट को हाई कोर्ट को बोलना चाहिए कि ये डिले इसके लिए हुआ है क्योंकि हमने नॉन स्टेट एक्टर्स के बात सुना है। सेकेंड, द स्टेट इलेक्शन कमीशन हैज टू आंसर टू द हाई कोर्ट। वी आर ऑल्सो वेटिंग। विलेज काउंसिल इलेक्शन नहीं हुआ अभी तक, पीपल गांव में सफ़र कर रहे हैं। आपने म्यूनिसिपल इलेक्शन किया, आपने बाय इलेक्शन किया और आज क्योंकि आप इलेक्शन लड़ने से डरते हैं तो आपने विलेज काउंसिल इलेक्शन को डिले किया है। अगर स्टेट गवर्नमेंट का रिस्पांस, मैं पहले वेट करूंगा उनका रिस्पांस को, उसके बाद आई विल रिएक्ट। लेकिन अंडर नो सर्कमस्टांसेस politics should be played in the name of our Bru brothers and sisters. Our Bru brothers and sisters, अगर मैं आपको एक बात बोल रहा हूं, ये NGOs लोग बोलते हैं कि परमिशन लेना चाहिए हमसे कब और कहां ब्रू को सेटलमेंट किया जाए। जब we settle people from another country, did we take permission from the Hanibusa? The government of India has given us a commitment that Brus have to be rehabilitated and they have to be rehabilitated. And the state government has taken too much time because they have been listening to few NGOs from Kanchanpur and they are playing communal politics. I will wait for the answer from the State Election Commission and then give my reply. My EM, Education PW Chitto Babu, also has to say something on this. Involvement of the Bru people
who were from another state. এটা হচ্ছে এই যে এনরোলমেন্টটা, এটা স্টেট গভর্নমেন্ট এবং ইলেকশন কমিশন অফ ইন্ডিয়ার মধ্যে। স্টেট গভর্নমেন্ট যদি চায়, আরও কিছুদিন বাকি আছে, 30 তারিখে ফাইনাল পাবলিকেশন, এর মধ্যেই যদি তারা যদি করতে চায়, এটা সবচেয়ে ভালো কথা। কিন্তু কথাটা হচ্ছে, যে প্রশ্নটা আপনি তুললেন, সেই প্রশ্নটা এডিসির সঙ্গে লিঙ্ক না। এই কারণে ভোটার লিস্ট যে তৈরি করা হয়, এই যে লিস্ট তৈরি করার যে এখতিয়ার, ওইটা ইলেকশন কমিশন অফ ইন্ডিয়া এবং স্টেট চিফ ইলেকট্রাল অফিসার, এটা ইলেকশন ডিপার্টমেন্টের কাছে। তো বলটা ওনাদের কোর্টে রয়ে গেছে। ওনাদের কোর্টে বলটা রেখে এডিসির গাহারে বা এডিসির কাছে ঠেলে দেওয়ার জন্য চেষ্টা করা হচ্ছে। তো এখন প্রশ্ন হতে পারে যে আমরা বলছি না তাদেরকে এক্সক্লুশন করার জন্য, স্টেট গভর্নমেন্ট করুক, কারণ স্টেট যে ইলেকট্রাল রোল আছে কনস্টিটিউন্সি ওয়াইজ, এই কনস্টিটিউন্সি ওয়াইজের যে স্টেট ইলেকট্রাল রোল আছে, সেখান থেকেই এডিসি ভিলেজ অনুযায়ী, প্রত্যেকটা এডিসি ভিলেজ অনুযায়ী সেটাকে সেগ্রিগেট করা হয়। তার মানে কি, প্রথম স্টেট লেজিসলেটিভ অ্যাসেম্বলি যে ইলেকট্রাল রোল আছে, সেইখানে এই তাদের নামটা এনরোল করতে হবে, এনলিস্ট করতে হবে। তারপরে আসবে যেটা এডিসি ভিলেজ ওয়াইজ সেগ্রিগেশন। তো এটা করতে কোনো আপত্তি নেই। কিন্তু এখন আমরা যেটা বুঝতে পারছি, এডিসি অ্যাডমিনিস্ট্রেশন থেকে যারা আমরা আছি, তারা চাইছে যে এই কয়েকটা হতে পারে, এটা 15টা হতে পারে, 20টা এডিসি ভিলেজে ওনারা ঢুকে গেছেন। এই 20টা 15টা এডিসি ভিলেজে যে বিলম্ব হচ্ছে ইলেকট্রাল রোল তৈরি করার জন্য, এর জন্য বাকি 587টা যে ভিলেজ এডিসি ভিলেজ আছে, এই 15টা বা 20টা বাদ দিলে অন্যরা তো এটার জন্য কিনা বলে সাফার করতে পারে না। তো এটা না করে কিভাবে ত্বরান্বিত করা যায়, সেই দিকে যেন রাজ্য সরকার কর্তৃপক্ষ যারা আছেন, তারা যেন এই বিষয়টা অতি সত্বর যেন দেখেন এবং 30 তারিখের মধ্যে যেন দেখেন, এটা আমাদের আবেদন রইল। No, actually, Pinaki, voting is not your fundamental right. Fundamental right is right to religion, right to freedom of speech, education. Voting is not your fundamental right. If voting was your fundamental right, the Chakmas in Arunachal would have been allowed to vote even after 60 years. Chakmas have not been given a right to vote in Arunachal Pradesh because they have said it is not a fundamental right. But yes, the people in the villages, Purnam, Animesh, I think हम लोग we are suffering. इलेक्शन नहीं हो रहा है मतलब पैसा नहीं आ रहा है, डेवलपमेंट गांव का नहीं हो रहा है। और हम लोग ने पहले एक्सक्यूज दिया कोरोना, उसके बाद एक्सक्यूज दिया सेकेंड वेव ऑफ कोरोना, उसके बाद आज कुछ और एक्सक्यूज आ रहा है। लेकिन रियल बात यह है कि इलेक्शन से गवर्नमेंट डर रही है, क्योंकि अगर इलेक्शन हो गया तो साफ क्लियर हो जाएगा, जो सबके दिमाग में है और दिल में है वो प्रमाण अखबार में आ जाएगा। सो आई थिंक गवर्नमेंट डज नॉट वांट टू डू इट। अगर गवर्नमेंट करना चाहती है, वी आर वेटिंग, लेट द गवर्नमेंट रिस्पॉन्ड। अगर गवर्नमेंट का रिस्पॉन्स पॉजिटिव है तो आई वेलकम इट, अगर पॉजिटिव नहीं है तो हम भी अपना रास्ता कैसा निकालेंगे हम भी विचार करेंगे। वी ऑल्सो हैव आर प्लान बी, वी ऑल्सो हैव अ प्लान सी। ऐसा नहीं है कि हम लोग बुकुंग बारा लोग आजकल हम लोग अपना माइंड का एप्लीकेशन नहीं करते, हम लोग भी रेडी है, हम लोग के पास भी 2-3 मूव्स और हैं। नो, यू सेड वोटिंग इज फंडामेंटल राइट। अगर वोटिंग फंडामेंटल राइट होता तो चाकमास को 60 साल में वो फंडामेंटल राइट कोई डिनाई नहीं कर सकते, वो भी इंडियन सिटीजन है। वोटिंग इज नॉट अ फंडामेंटल राइट, ये बात कॉन्स्टिट्यूशन में है।
फंडामेंटल राइट टू रिलीजन है, राइट टू वोटिंग इज नॉट योर फंडामेंटल राइट. अगर होता तो उसका अलग राइट टू वोट इज नॉट योर फंडामेंटल राइट. Unlike some people, I read the constitution, so I know. You should, that's why. স্যার জোটের কোনো পরিকল্পনা রয়েছে কি তাদের সঙ্গে জোটের Jot, অ্যালায়েন্স alliance, किसके लिए? मैं पढ़ा था थोड़े दिन पहले, मुझे डेप्यूटी सीएम का ऑफर किया गया. आई थिंक चित्तो बाबू आपको भी ऑफर किया गया. आई थिंक आप बीजेपी ज्वाइन कर रहे हैं. आई थिंक अनिमेश यू आर ऑल्सो कहीं में. टिपरासा क्यों डेप्यूटी चीफ मिनिस्टर बन के बैठेगा? मतलब चीफ मिनिस्टर तो दे देते हैं, क्योंकि आदत हो गया है कि ठीक है. मैं पॉलिटिक्स में या एमपी बनने नहीं उतरा हूं. मैं अपने लोगों को अपना कॉन्स्टिट्यूशनल सॉल्यूशन सेटलमेंट देने आया हूं. अगर मुझे चीफ मिनिस्टर बनना होता तो ये कब का, या चीफ मिनिस्टर डेप्यूटी चीफ मिनिस्टर, वो कब का हो जाता. मैं यहां में अपने लोगों को हमारा कॉन्स्टिट्यूशनल डिमांड ऑफ ग्रेटर तिपरा लैंड का इशू, अलायंस अगर थोड़ा सा, मैं ये उस दिन मैंने वॉइस मैसेज भेजा था, एंड आई थिंक यहां में ऑल माय सीनियर लीडर्स आर हियर बारिंग विजय बाबू, ही इज एन एम्बेसडर टुडे. मैं आपको एक बात क्लियरली बोलना चाहता हूं. पैसे के लिए, पोस्ट के लिए करते करते लैंड डिमांड करना पड़ता है. अब